อุ๋งอิ๋งถืกรุมอีกแล้วครับพี่น้อง ถืกรุมอยู่ไสนั่น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในเวลา 3 โมงกว่าๆ นิดๆ หน่อยๆ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ก็สิได้ทำการแสดงที่จังหวัดร้อยเอ็ด ผมก็จำอำเภอบ่ได้ อยู่ที่จังหวัดร้อยเอ็ด ทราบคร่าวๆ ว่าเป็นบ้านอาจารย์เปียกมือกลอง มือกลองเก่าของสาวน้อยเพชรบ้านแพงเนาะครับเนาะ และมื้อนี้คิวการคิวงานอีหล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งไปโรงพยาบาลครับพี่น้อง ไปโรงพยาบาลเสริมความงาม หรือว่าโรงพยาบาลเสริมความงาม ไปเฮ็ดหยังครับ บ่ได้ไปตบ บ่ได้ไปแต่ง แต่ไปสร้างความสุขกับงานเปิดโรงพยาบาลศัลยกรรมที่จังหวัดขอนแก่น เอามาเข้าเรื่องเข้าราวที่ได้เกริ่นเอาไว้ว่าอีหล่าน้อยอุ๋งอิ๋งโดนรุมอีกแล้ว ถืกรุมจังใด โดนรุมยังไง มื้อคืนพี่น้องตามภาพครับ หลังจากที่อีหล่าน้อยอุ๋งอิ๋งเดินทางไปฮอดจอดถึงสถานที่ทำการแสดง เฮาสิเห็นได้ว่ามิตรหมอแคน แฟนหมอลำ ย่างสวนกับอีหล่าน้อยอุ๋งอิ๋งตกใจ ฟ้าวครับพี่น้อง ฟ้าวหยัง ฟ้าวแล่นนำก้นมาเพื่อขอถ่ายรูป ถ่ายรูปจังใดครับ เทื่อแรกแล่นหุ้มเข้ามาโลด บ่เป็นแถว บ่เป็นแนว จนพี่หมอนอิง พ่ออาชิตะ แอดมินสาวน้อย ได้บอกว่าถ้าอยากถ่ายรูปครับ ต้องจัดแถวให้เป็นระเบียบ นั่นคือวัฒนธรรมอีหล่าน้อยอุ๋งอิ๋ง ศิลปินที่มีความพิเศษแตกต่างจากศิลปินคนอื่นๆ อย่างเห็นได้ชัด เห็นได้ทุกๆ วัน หม่องที่ไปทำการแสดง เฮาสิได้เห็นซุมื้อ เฮาบ่เคยเห็นศิลปินหมอร้องหมอลำคณะไหนทำแบบนี้มาก่อน เกิดมาหลายคน เกิดมา 50-60 ปี บ่เคยเกิดขึ้นครับ เหตุการณ์แบบนี้ไม่เคยเกิดขึ้นมาก่อน กับแวดวงการของหมอร้องหมอลำ หล่าน้อยอุ๋งอิ๋งถือว่าเป็นผู้ที่หยังครับ สร้างวัฒนธรรมใหม่ให้เกิดขึ้นกับวงการหมอร้องหมอลำ เป็นศิลปินที่บ่อยู่นิ่ง เป็นศิลปินที่ไม่หยุดพัฒนา ข้างล่างเวทีเป็นแนวหนึ่ง บนเวทีเป็นอีกแนวหนึ่ง นั่นคือศักยภาพของศิลปิน หน้าที่ความรับผิดชอบเป็นที่หนึ่ง บ่เคยเกี่ยงครับ บ่เคยเกี่ยงเรื่องงาน บ่เคยเกี่ยงว่าให้ร้องเพลงหลายส่ำนั้นส่ำนี้ แฮ่งได้ร้องหลาย แฮ่งได้อยู่บนเวทีดน แฮ่งแต่ดี ดีอกดีใจ เห็นบ่ครับ หล่าน้อยอุ๋งอิ๋งยังได้ไปขอพ่อโจว่าเพิ่มให้หล่าอีกแหน่ มันน้อย เห็นบ่ หล่าน้อยอุ๋งอิ๋งเนี่ยจะมีความฮัก ฮักในการแสดงอยู่บนเวที ข้างล่างเวทีก็เฮาสิได้เห็นอีกรูปแบบหนึ่ง เป็นเด็กน้อยพื้นๆ แต่พอขึ้นเวที เฮาก็สิได้เห็นอีหล่าน้อยอุ๋งอิ๋งอีกมิติหนึ่ง ความแตกต่างกันครับ ความเป็นตาฮัก ความเป็นตาแพง ยังมี แต่สิ่งที่เฮาเห็นคือหยังครับ บนเวที คือประสบการณ์ของอีหล่าน้อยอุ๋งอิ๋ง ชั่วโมงบินของอีหล่าน้อยอุ๋งอิ๋งเพิ่มมากขึ้น การเว้าการจากะเริ่มที่สิไหลลื่นมากขึ้น บางมื้อบางเว็นจนพ่อยุทธได้หยุด ย้อนว่าเว้าหลวงเว้าหลาย มันสิเกินสคริปต์ นั่นคือความเป็นอีหล่าน้อยอุ๋งอิ๋ง แฮ่งได้เว้ากับมิตรหมอแคนแฟนหมอลำ พบปะมิตรหมอแคนแฟนหมอลำ มีความสุข นี่คือความแตกต่างครับ เป็นหยังคนถึงห่อหุ้ม เป็นหยังคนถึงจั่งรุม บ่ว่าไปตลาด ไปตะลี ไปสถานที่ใดๆ ก็ตาม มิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี นี่ แล่นเข้ามาหุ้ม แล่นเข้ามารุม เพื่ออยากจะขอถ่ายรูป เก็บไว้เป็นที่ระลึก ไผสิคาดคิดว่า มาบ้าน บ้านที่เจ้าภาพ เจ้าการเจ้างานนี่ เคยสร้างประเด็นเอาไว้ กับอีหล่าน้อยอุ๋งอิ๋ง จะมีคนต้อนรับอุ๋งอิ๋งมากมายขนาดนี้ มีคนฮัก มีคนแพงอีหล่าน้อยอุ๋งอิ๋งหลายขนาดนี้ มาต้อนรับอีหล่าน้อยอุ๋งอิ๋งมากมายขนาดนี้ นี่คือศิลปินมหาชน มหาคือยิ่งใหญ่ ชนก็คือคนหมู่ใหญ่ คนหมู่มาก ชนะก็คือชนเนาะพี่น้อง ก็ความเป็นจั่งซี้ครับ ด้วยความเป็นตาฮัก ด้วยความเป็นตาแพงของอีหล่าน้อยอุ๋งอิ๋งนี่ล่ะ จั่งเฮ็ดให้คนฮัก จั่งเฮ็ดให้คนติดตาม จั่งเฮ็ดให้คนเบิ่งได้ทุกวันไม่มีเบื่อ นี่คือศิลปินที่มีความแตกต่าง นี่คือศิลปินที่มีความพิเศษ ศิลปินคนหนึ่งเป็นเด็กน้อยธรรมดา แต่ไม่ธรรมดา นั่นคือหล่าน้อยอุ๋งอิ๋ง เพชรบ้านแพง ลูกหลานสกลอุบลราชธานี แต่การันตีความดังความมีชื่อเสียงที่จังหวัดศรีสะเกษ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงเด้อครับเด้อ อยู่ดีมีแฮงสู่คู่สู่คน อย่าลืมไปให้กำลังแรงเชียร์แรงใจหล่าน้อยอุ๋งอิ๋งที่จังหวัดร้อยเอ็ด อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม